22일 포항시 포항시의회는 한국해양과학기술원과 해양수산분야 지역발전을 위한 업무협약을 체결하고 해당 분야 지역현안 해결 및 선도적인 해양신산업 육성을 위해 힘을 모으기로 했습니다. 새 기관은 이번 업무협약으로 해양수산분야 연구개발협력, 공동 프로젝트 발굴 등을 통한 전문인력 양성에 본격 나섭니다. 이를 위해 국책사업 발굴을 위한 공동연구 및 정책 워크숍, 해양 무인시스템 실증 시험평가 기술개발 및 활용, 해양 레저 장비 안전기술 개발 및 활용 등에 적극 협력합니다. 아울러 향후 해양과학기술협의체를 구성해 협력체계를 구축하고 차별화된 포항 맞춤형 해양수산분야 사업을 추진합니다. 또 한국해양과학기술원의 전문가들과 함께 호미반도 국가해양생태공원 조성 등 현안에도 대응해 나갈 방침입니다.